ఒక స్థలములో మత్తయి సువిశేషం మత్తయి సువార్త 7వ అధ్యాయం 7వ అధ్యాయము 22 23 വായിക്കുമ്പോൾ 22 మరియు 23 వచనములో അവസാന കാലഘട്ടത്തിൽ കുറെ പേർ യേശുവിന്റെ അടുക്കലേക്ക് വരും. ఆఖరి కాలంలో యేసు ప్రభు దగ్గరకు చాలా మంది వస్తారు. കുറച്ച് പേര് ഈ ദൈവദാസர்கள் വരും. അവിടെ దేవుని యొక్క సేవకులు చాలా మంది వస్తారు. അവർ ഒന്നിച്ച് യേശുവോട് പറയും, వారు వచ్చి యేసు ప్రభుతో చెప్తారు, യേശുവേ ഞങ്ങൾ അറിയുന്നില്ലേ, ప్రభువా మమ్మల్ని తెలుసు కదా మీకు. അപ്പോൾ അവർ പറയും, യേശു പറയുകയാണ്, అప్పుడు యేసు ప్రభు చెప్తున్నారు, ഞാൻ നിങ്ങളെ അറിയില്ല, నేను మిమ్మల్ని నాకు తెలియదు మీరు ఎవరు అని. ഞങ്ങൾ അറിയില്ലേ, మమ్మల్ని తెలియదా, നിന്റെ നാമത്തിൽ ഞങ്ങൾ ഭൂതങ്ങളെ പുറത്താക്കി, నీ నామము వలన దయ్యములను వెళ్ళగొట్టాం, നിന്റെ നാമത്തിൽ ഞങ്ങൾ രോഗികളെ സൗഖ്യമാക്കി, నీ నామము వలన మేము రోగస్తులను బాగు చేశాం, നിന്റെ നാമത്തിൽ ഞങ്ങൾ വിവിധ അത്ഭുതങ്ങൾ പ്രവർത്തിച്ചു, నీ నామము వలననే నానా విధములైన అద్భుతాలు జరిపించాం, നീ ഞങ്ങളെ അറിയത്തില്ലേ, మీరు మమ్మల్ని ఎరగవా. യേശുക്രിസ്തു എന്താ പറഞ്ഞവരോട്? యేసు ప్రభు ఏం చెప్పారు తెలుసా? ഒരു നാളും ഞാൻ നിങ്ങളെ അറിയില്ല, నేను ఒక్క రోజు కూడా నేను మిమ్మల్ని తెలుసుకోలేదు. അധർമ്മം പ്രവർത്തിക്കുന്നവരെ എന്നെ വിട്ട് പോകുവേ, అక్రమం చేయువారులారా నన్ను విడిచి పోండి. അപ്പൊ ഇവർ ചെയ്യുന്നത് ഏത് വിശ്വാസത്തിലാണ്? మీరు చేస్తున్నది ఎటువంటి విశ్వాసం కలిగి చేస్తున్నారు? അവർക്ക് വിശ്വാസം ഉണ്ടായിരുന്നു, వారికి విశ్వాసం ఉంది. അവർ കൈവച്ചാൽ രോഗികൾ వారు സൗഖ്യമാകുമായിരുന്നു, చేతులు చాపితే రోగులు బాగయ్యారు, അവർ പറഞ്ഞാൽ ഭൂതങ്ങൾ പോകുമായിരുന്നു. వారు మాటలు చెప్తే దయ్యములు పారిపోయాయి. യേശുക്രിസ്തുവിന്റെ നാമത്തിലാണ് അവർ ചെയ്തത്. వారందరూ యేసుక్రీస్తు నామములోనే చేసిరి. അതെന്തൊരു విశ్వాസമാണ്? అది ఎటువంటి విశ్వాసం అండి? ആ വിശ്വാസം ഇവിടെ ശരിയല്ല. ఆ విశ్వాసం కూడా కాదు. ദൈവം അംഗീകരിക്കുന്നില്ല. దేవుడు దానిని ఒప్పుకోవడం లేదు. പിന്നെ എവിടെ നിന്നാണ് വിശ്വാസം ഉണ്ടാകേണ്ടത്? మరలా ఎటువంటి విశ్వాసం మనకు కావాలి? ഗലാത്യലേഖനം 5:6. గలతీయులకు రాసిన పత్రిక 5వ అధ్యాయం 6వ వచనంలో എന്താ പറയുന്നത്? అక్కడ ఏం చెప్పబడుతుందో, ക്രിസ്തുവേശുവിൽ പരിച്ഛേദനയല്ല അഗ്രചർമ്മവുമല്ല, സ്നേഹത്താൽ വ്യാപരിക്കുന്ന വിശ്വാസമാണ് കാര്യം. క్రీస్తు యేసులో సున్నతి పొందడము ఏమీ లేదు, పొందకపోవడం ఏమీ లేదు. క్రీస్తు ప్రేమయే ప్రధాన కారణం. క్రీస్తు ప్రేమను ఉండి వచ్చిన విశ్వాసం, క్రీస్తు ప్రేమ ద్వారా వచ్చిన విశ్వాసమే కార్య సాధ్యమవుతుంది. హల్లెలూయా, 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 హల్లెలూయా. ఆ విశ్వాసമാണ് వేണ്ടത്. ఆ యొక్క విశ్వాసమే మనకు అవసరం. ఏదిൽ നിന്ന് വരേണ്ടത് വിശ്വാസം? దేనిలో నుంచి రావాలండి విశ్వాసం? ദൈവ സ്നേഹത്തിൽ നിന്നും ഉണ്ടാകണം. దేవుని యొక్క ప్రేమలో నుండి రావాలి. ദൈവ സ്നേഹത്തിൽ നിന്നാണ് വിശ്വാസം ഉണ്ടാകുന്നത്. దేవుని యొక్క ప్రేమలో నుండి ఏ విశ్వాసం రావాలి? മറ്റു വിശ്വാസം ഒന്നും ശരിയല്ല. మిగతా విశ్వాసాలన్నీ సరికావాలి. അതുകൊണ്ടാ പൗലോസ് പറഞ്ഞത്, అందుకే అపోస్తలుడైన పౌలు గారు చెప్పారు, കലകളെ നീക്കുവാനുള്ള വിശ്വാസം ഉണ്ടെങ്കിലും కొండలను పెగిలించనంత విశ్వాసం ఉంటుంది, സ്നേഹമില്ലെങ്കിൽ ഒരു പ്രയോജനം ప్రేమ లేని వాడనైతే నువ్వు వ్యర్థుడవు. അപ്പോൾ നിങ്ങൾ ശ്രദ്ധിക്കണം. പിന്നെയും జాగ్రత్తగా మీరు వినండి. ഈ ദൈവ സ്നേഹം ഒരു മനുഷ്യനിൽ ഉണ്ടെങ്കിലേ ആ ദൈവ സ്നേഹത്തിൽ നിന്ന് വിശ്വാസം വരികയുള്ളൂ. ఈ దేవుని యొక్క ప్రేమ కలిగి ఒకడు ప్రవర్తించినట్లయితే ఆ ప్రేమలో నుండి ఏ విశ్వాసం వస్తుంది? ആ വിശ്വാസമാണ് കാര്യം. ఆ యొక్క విశ్వాసమే కార్యముగా. അതാണ് ദൈവം നമ്മിൽ നിന്ന് പ്രതീക്ഷിക്കുന്ന വിശ്വാസം. మనలో ఎదురు చూస్తున్నటువంటి విశ్వాసం అటువంటి విశ్వాసం. Praise the Lord. హల్లెలూయా, హల్లెలూయా. దేవునికి స్తోత్రం. ഈ സ്നേഹം എവിടെ നമുക്ക് ലഭിക്കും? ఈ ప్రేమ ఎక్కడి నుంచి మనకు వస్తుంది? ദൈവ സ്നേഹം എവിടെ നമുക്ക് ലഭിക്കും? దేవుని యొక్క ప్రేమ ఎక్కడి నుంచి మనకు వస్తుంది? എങ്ങനെ നമുക്ക് ലഭിക്കും? ఎక్కడి నుంచి మనకు దొరుకుతుంది? ఎలాగా? ఏ విధంగా దొరుకుతుంది? റോമാലേഖനം 5:5. రోమీయులకు రాసిన పత్రిక 5వ అధ్యాయం 5వ వచనము. അതിലെന്താ പറഞ്ഞിരിക്കുന്നത്? అందులో ఏం చెప్పబడుతుందో తెలుసా? ദൈവത്തിന്റെ സ്നേഹം നമുക്ക് നൽകപ്പെട്ട പരിശുദ്ധാത്മാവിനാൽ നമ്മുടെ ഹൃദയങ്ങളിൽ പകർന്നിരിക്കുന്നുവല്ലോ. మనకు అనుగ్రహింపబడిన పరిశుద్ధాత్మ ద్వారా దేవుని ప్రేమ మన హృదయములలో కుమ్మరింపబడి ఉన్నది. Praise the Lord. హల్లెలూయా. അപ്പോൾ ദൈവസ്നേഹം എവിടെയാണ് പറയുന്നത്? దేవుని యొక్క ప్రేమ ఎక్కడి నుంచి వస్తుందండి? ആരിലാണ് ഉണ്ടാവുന്നത്? ఎవరిలో నుండి వస్తుంది? പരിശുദ്ധാത്മാവിനാൽ. పరిశుద్ధాత్మ ద్వారా. പരിശുദ്ധാത്മാവിനെ പ്രാപിക്കുമ്പോൾ നമ്മുടെ ഹൃദയങ്ങളിൽ ദൈവസ്നേഹം നിറയുകയാണ്. పరిశుద్ధాత్మతో మనము నింపినప్పుడు మనము దేవుని ప్రేమ చేత నింపబడుతున్నాం. ദൈവസ്നേഹത്തിൽ നിന്നുമാണ് വിശ്വാസം വരേണ്ടത്. ఆ దేవుని ప్రేమలో నుండి ఏ విశ్వాసం వస్తుంది? Praise the Lord. హల్లెలూయా. അങ്ങനെയാണെങ്കിൽ പരിശുദ്ധാത്മാവിനെ പ്രാപിക്കണം. అలాగైతే మనకు పరిశుద్ధాత్మ చాలా అవసరం. പരിശുദ്ധാത്മാവിനെ പ്രാപിച്ചെങ്കിലേ ദൈവസ്നേഹം നിറയുള്ളൂ. పరిశుద్ధాత్మను పొందితేనే దేవుని ప్రేమ మనలో కుమ్మరించబడుతుంది. ദൈവസ്നേഹം നിറഞ്ഞെങ്കിലേ അതിൽ നിന്നും വിശ്വാസം വരികയുള്ളൂ. దేవుని ప్రేమలో మనము నింపబడితే అందులో నుండి విశ్వాసం వస్తుంది. ആ വിശ്വാസമാണ് കാര്യം. ఆ విశ్వాసమే ప్రధాన కార్యం. പരിശുദ്ധാത്മാവ് കിട്ടണമെങ്കിൽ എന്ത് ചെയ്യണം? పరిశుద్ధాత్మ దేవుని పొందాలంటే ఏం చేయాలి? പരിശുദ്ധാത്മാവിനെ പ്രാപിച്ചതായ പത്രോസും ശിഷ്യന്മാരും
జనങ്ങളోട് ప్రసంగించు. పరిశుద్ధాత్మ పొందినటువంటి పేతురు గారు ప్రజల యొద్దకు వారు ప్రకటించారు యేసుని గురించి. അവർ പരിശുദ്ധാത്മാവിനെ പ്രാപിച്ചതിന്റെ രീതികൾ അവർ പറഞ്ഞു കൊടുത്തു. పరిశుద్ధాత్మ ఎలా పొందారో ఆ యొక్క వివరాలను వాళ్ళు చెప్పారు. അത് പറഞ്ഞുകൊണ്ടിരുന്നപ്പോൾ ജനങ്ങൾ എന്ത് ചെയ്തു? అది చెప్పిన సమయంలో ప్రజలు ఏమన్నారు? ഞങ്ങൾക്ക് ഈ പരിശുദ്ധാത്മാവിനെ പ്രാപിക്കണം, మాకు కూడా పరిశుద్ధాత్మ మేము కూడా పొందుకోవాలి ഞങ്ങൾ అన్నారు. എന്ത് ചെയ്യണം? మీరు ఏం చేయాలి? അതിന് പത്രോസ് എന്താ പറഞ്ഞത്? పేతురు గారు ఏం చెప్పారు తెలుసా? അപ്പോസ്തല പ്രവൃത്തി 2-ാം അധ്യായം 38-39 വാക്യമാണ് വായിക്കുന്നത്. అపోస్తల కార్యములలో 2వ అధ్యాయం 38వ వచనంలోనే ఈ విధంగా చెప్తున్నారు. പരിശുദ്ധാത്മാവിനെ പ്രാപിക്കാൻ എന്ത് ചെയ്യണം? పరిశుద్ధాత్మను పొందుకోవాలంటే ఏం చేయాలి? പത്രോസ് എന്താ പറഞ്ഞത്? పేతురు ఏం చెప్పారు? മാനസാന്തരപ്പെടുവിൻ, మీరు మారు మనసు పొందండి. హల్లెలూయా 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 హల్లెలూయా. മാനസാന്തരപ്പെടുവിൻ, మారు మనసు పొందండి. എന്നിട്ട് നിങ്ങളുടെ പാപങ്ങളുടെ മോചനത്തിനായി తర్వాత పాప క్షమాపణ నిమిత్తము യേശുക്രിസ്തുവിന്റെ നാമത്തിൽ സ്നാനമേൽപ്പിൻ. ప్రతివాడు యేసుక్రీస్తు నామమున బాప్తిసము పొందాలి. എന്നാൽ പരിശുദ്ധാത്മാവിന്റെ ദാനം നിങ്ങൾക്ക് ലഭിക്കും. అప్పుడు మీరు పరిశుద్ధాత్మ అను వరము పొందుదురు. Praise the Lord. హల్లెలూయా Praise the Lord. హల్లెలూయా. പരിശുദ്ധാത്മാവിനെ പ്രാപിക്കണമെങ്കിൽ എന്ത് ചെയ്യണം? పరిశుద్ధాత్మను మనం పొందుకోవాలంటే ఏం చేయాలి? ഇത് അപ്പോസ്തലന്മാരുടെ ഉപദേശമാണിത്. ఇది అపోస్తలుల యొక్క ఉపదేశం అండి. അവർ ഭൂമിയിൽ കെട്ടുന്നത് സ്വർഗത്തിൽ കെട്ടപ്പെട്ടിരിക്കും. వారు భూమి మీద ఏదైతే కడుతున్నారో పరలోకంలో కూడా కట్టబడి ఉంటుంది. ഇവിടെ അഴിക്കുന്നത് സ്വർഗത്തിലും അഴിഞ്ഞിരിക്കും. ఇక్కడ దేనిని వారు విప్పుతున్నారో అక్కడ కూడా విప్పబడుతుంది. ആ അധികാരമുള്ള പത്രോസ് പറയുകയാണ്, ఆ అధికారం పొందినటువంటి పేతురు గారు అంటున్నారు, പരിശുദ്ധാത്മാവിനെ പ്രാപിക്കുവാൻ పరిశుద్ధాత్మను పొందాలంటే നിങ്ങൾ മാനസാന്തരപ്പെടണം, మీరు మారు మనస్సు పొందాలి. നിങ്ങളുടെ പാപങ്ങൾ മോചിക്കപ്പെടണം, మీ యొక్క పాపములు క్షమించబడాలి. നിങ്ങൾ സ്നാനപ്പെടണം. మీరు బాప్తిసము పొందుకోవాలి. ഹല്ലേലൂയ హల్లెలూయా ഹല്ലേലൂയ. హల్లెలూయా. എങ്കിലേ നിങ്ങൾക്ക് പരിശുദ്ധാത്മാവിനെ ലഭിക്കുകയുള്ളൂ. అప్పుడే మీకు పరిశుద్ధాత్మ లభిస్తుంది. അപ്പോഴും പാപം മോചിക്കപ്പെടുക, പാപം മാറുക എന്നുള്ളത് പ്രധാനമാണ്. ഇവിടെ പാപം മാറുക എന്നുള്ളതാണ് ഇവിടുത്തെ പ്രധാനം. పాపము తొలగిపోవాలి అన్నదే ఇక్కడ ప్రధాన కార్యం. ഹല്ലേലൂയ హల్లెలూయా. അതില്ലാതെ ദൈവവുമായിട്ട് ഒരു ബന്ധവും നമുക്കില്ല. అది లేకపోతే దేవునితో కూడా మనకి ఎటువంటి సంబంధము లేవు. പാപമാണ് നമ്മെ ദൈവത്തിൽ നിന്നും അകറ്റി നിർത്തുന്നത്. పాపమే మనలను దేవుని యొద్ద నుండి వేరు చేస్తుంది. അതുകൊണ്ട് ദൈവത്തിന്റെ അടുക്കൽ വന്ന് അനുഗ്രഹം പ്രാപിക്കണമെങ്കിൽ దేవుని యొద్ద ఆశీర్వాదం కొరకు ఆయన దగ్గరికి పోవాలంటే പാപം മാറണം. పాపము మా తొలగిపోవాలి. പാപം മാറിയെങ്കിലേ ദൈവ അനുഗ്രഹമുള്ളൂ. పాపము తొలగిపోతేనే దేవుడు మనల్ని ఆశీర్వదిస్తాడు. മറ്റു സ്ഥലങ്ങളിൽ അതൊന്നും വേണ്ട. మిగతా స్థలములలో ఇవన్నీ అవసరం లేదు. പാപം മാറണ്ട. పాపము తొలగిపోవాల్సిన అవసరం లేదు. എന്ത് വേണമെങ്കിലും ചെയ്യാം. ఏమైనా చేసుకోవచ్చు. പോയച്ചാ മതി അങ്ങട്. మనం అక్కడ వెళ్తే చాలు. വിശ്വസിച്ചാ മതി. അത് నమ్ముకుంటే చాలు. നമുക്കെല്ലാം അവിടെ നിന്ന് കിട്ടും. అన్ని మనకు దొరుకుతాది. ഇതെല്ലാം സംഭവിക്കും ഇവിടൊക്കെ. ఇవన్నీ జరుగుతాది. പക്ഷെ അത് വേറെ. కానీ అది వేరు. അത് വേറെ. అది వేరు. അത് അന്ധകാരമാണത്. అది అంధకారము. അത് ദൈവികമല്ല. అది దైవత్వము కాదు. ഒരിക്കലും നമുക്ക് അത് അംഗീകരിക്കാൻ പറ്റുകയില്ല. ఎప్పుడు కూడా దాన్ని మనం అంగీకరించట్లేము. അതിനോട് ബന്ധപ്പെട്ട് പോകുന്ന വിശ്വാസികൾ പലരുമുണ്ട്. దానితో కూడా సంబంధం పెట్టుకొని వెళ్ళే విశ్వాసులు ఉన్నారు. ഞാൻ പറയുകയാണ്, నేను చెప్తున్నాను, ശ്രദ്ധിച്ച് കേൾക്കണം. జాగ్రత్తగా వినండి. അപകടം നമ്മുടെ ജീവിതത്തിൽ സംഭവിക്കരുത്. చాలా సమస్యలు మన జీవితంలో జరగకూడదు. జరగకూడదు. അവിടെ പറയുന്നത് എന്താണ്? യേശുക്രിസ്തു എന്താ പറയുന്നത്? ഞാൻ നിങ്ങൾ ഒരു നാളും അറിയില്ല. నేను మిమ్మల్ని ఎప్పుడు కూడా నాకు తెలియదు అంటున్నాడు. ഞങ്ങൾ നിന്റെ നാമത്തിൽ ഭൂതങ്ങളെ പുറത്താക്കി, నీ నామమున మేము దయ్యములను వెళ్ళగొట్టాం, നിന്റെ നാമത്തിൽ ഞങ്ങൾ രോഗികളെ സൗഖ്യമാക്കി, నీ నామమున రోగములు బాగు చేశాం, അത്ഭുതങ്ങൾ ഞങ്ങൾ ചെയ്തു, అద్భుతాలు చేశాం. ഞങ്ങൾ എന്നെ അറിയില്ലേ? మమ్మల్ని మీకు తెలియదా? యేసు പറഞ്ഞു, ഒരു നാളും చెప్పారు, ఒక్క రోజు నేను చూడలేదండి. നിങ്ങൾ അധർമ്മം പ്രവർത്തിക്കുന്നവരാണ്. మీరు అక్రమము చేయువారు. അധർമ്മം പ്രവർത്തിക്കുന്നവരാണ്. అక్రమము చేయువారు. എന്താ അവരുടെ ജീവിതം? ఏమిటి వారి అక్రమము? ജീവിതത്തിൽ ക്രമീകരണമില്ല. జీవితంలో ఒక క్రమశిక్షణ లేవు. പാപം വിട്ടുമാറുന്നില്ല. పాపమును తొలగిపోవడం లేదు. ജീവിതത്തിൽ പല തെറ്റുകളും ചെയ്തുകൊണ്ടിരിക്കും. జీవితంలో అనేక విధమైన తప్పిదములు చేసుకుంటున్నాం. അതോടുകൂടെ തന്നെ ചെന്ന് പ്രാർത്ഥിക്കുകയാണ്. అలా చేసుకుంటూనే మనం ప్రార్థన చేస్తున్నాం. അതോടുകൂടെ തന്നെ വന്ന് ദൈവത്തെ പാടി സ്തുതിക്കുകയാണല്ലോ. అలాగే చేసుకుంటూ మనం దేవునిని పాడుతున్నాం. അത് വെച്ചുകൊണ്ട് തന്നെ നാം ദൈവവചനം പ്രസംഗിക്കുകയാണ്. అది పెట్టుకొని మనం దేవుని వాక్యమును ప్రకటిస్తున్నాం. പാപത്തെ മാറ്റുന്നില്ല നമ്മള്. పాపమును మన జీవితంలో తొలగిపోవడం లేదు. മാനസാന്തരപ്പെടുന്നില്ല നമ്മള്. మారు మనసు పొందట్లేదు. പാപം ഇരിക്കെ, పాపం ఉంది. പല വിധത്തിലും പാപം നമ്മുടെ ജീവിതത്തിൽ ഇരിക്കത്തന്നെ നമ്മൾ ഇതെല്ലാം ചെയ്തു. మన జీవితంలో అనేక సందర్భంలో ఈ పాపములు పెట్టుకొని మనం చేస్తున్నాం ఈ కార్యములన్నీ. ഇത് നമ്മളെ അപകടത്തിലേക്ക് കൊണ്ടുപോകും. ఇది మనలను చాలా కష్టాలలోనికి తీస్తాది. അവിടെ പിശാച് തന്ത്രം ചെയ്യും. సాతానుడు అక్కడ తంత్రములు చేస్తాడు. അവൻ എന്ത് ചെയ്യുന്നറിയാമോ? వాడు జయం చేస్తాడు తెలుసా? ഞാനൊരു പാപിയാണെന്ന് ഇരിക്കട്ടെ, నేను ఒక పాపిని అనుకోండి, ഭയങ്കര പാപം ചെയ്ത്
ചെയ്തിരിക്കുകയാണ് ഞാൻ. చాలా భయంకరమైన పాపం చేస్తున్నాను ഒരു అనుకోండి. വിശ്വാസി എന്റെ അടുക്കൽ വരികയാണ്. ఒక విశ్వాసి నా దగ్గర వస్తున్నాడు. പാസ്റ്റർ എനിക്ക് വേണ്ടി പ്രാർത്ഥിക്കണം. పాస్టర్ నా కోసం ప్రార్థన చేయండి. ഞാൻ ഉടനെ കൈവച്ച് പ്രാർത്ഥിക്കുക. నేను వారి మీద చేతులు వచ్చి ప్రార్థిస్తాను. ഉടനെ അവന് സൗഖ്യം കിട്ടുകയാണ്. వెంటనే వానికి బాగవుతుంది. ഇതെങ്ങനെ കിട്ടി? ఇది ఎట్లా జరిగింది? അവർ വിശ്വസിക്കുന്നത് എന്താണ്? వారు నమ్ముతున్నది ఏమిటి? ഞാൻ പ്രാർത്ഥിച്ചത് കൊണ്ടാണ് നടന്നതെന്നാണ്. నేను ప్రార్థన చేస్తేనే బాగవుతుంది అని. ഇപ്പൊ ഞാൻ എന്താ ചെയ്തത്? ఇప్పుడు నేనేం చేశాను? പാപത്തിൽ ഇരിക്കാൻ ഞാൻ പ്രാർത്ഥിക്കുന്നു. పాపములో ఉండుకొని నేను ప్రార్థిస్తున్నాను. ഞാൻ എന്താ ചിന്തിക്കുന്നത്? ఇప్పుడు నేనేం ఆలోచిస్తున్నాను? ഓ ഞാൻ ദൈവദാസനാണ്. ఓ నేను దేవుని యొక్క దాసుని. അല്ലെങ്കിൽ ഇത് ഇങ്ങനെ അത്ഭുതം നടക്കൂലല്ലോ. లేకపోతే ఇతనికి అద్భుతం జరుగుతుందా? ഈ അത്ഭുതം നടന്നിരിക്കുന്നത് കണ്ടില്ലേ? ఈ అద్భుతాలు జరుగుతుంది మీరు చూశారు కదా. ഞാൻ പ്രാർത്ഥിച്ചപ്പോൾ അവിടെ ഭൂതം പോയില്ലേ? నేను ప్రార్థించాను దయ్యం పోయింది కదా. ഞാൻ പ്രാർത്ഥിച്ചപ്പോൾ രോഗം പോയില്ലേ? నేను ప్రార్థించాను రోగం పోయింది కదా. അപ്പൊ പിന്നെ ഞാൻ ദൈവദാസനല്ലേ? నేను దేవుని యొక్క దాసుని కదా. അവൻ നെളിഞ്ഞു നടക്കുകയാണ്. అతను చాలా గంభీరంగా నడుస్తున్నాడు. വിശ്വാസികൾ അതുപോലെ തന്നെ നടക്കുകയാണ്. విశ్వాసులు కూడా ఆ విధంగా నడుస్తున్నారు. പലരും പ്രാർത്ഥിച്ച് പലതും നേടുന്നുണ്ട്. వాళ్ళు అనేక మంది ప్రార్థన చేస్తున్నారు. వారికి ప్రార్థన చేసేది వారికి దొరుకుతుంది. പാപം മാറുന്നില്ല. కానీ పాపం వారి జీవితం నుండి తొలగిపోవట్లేదు. പാപം മാറാതെ ദൈവത്തിൽ നിന്ന് ഒന്നും നിനക്ക് കിട്ടില്ല. పాపము తొలగిపోకుండా ఉంటే వారికి ఏమీ దొరకదు. ഹല്ലേലൂയ హల్లెలూయా ഹല്ലേലൂയ హల్లెలూయా. ആദ്യം പാപം മാറണം. మొదట పాపము తొలగిపోవాలి. പാപം ക്ഷമിക്കപ്പെടണം. పాపము క్షమించబడాలి. പാപം നമ്മുടെ ജീവിതത്തിൽ നിന്നും അകലണം. పాపం మన జీవితం నుండి తొలగిపోవాలి. എങ്കിൽ മാത്രമേ ദൈവിക അനുഗ്രഹം നമുക്ക് കിട്ടുകയുള്ളൂ. అప్పుడే మనకు దేవుని యొద్ద నుండి అనుగ్రహము లభిస్తుంది. പാപം ഇരിക്കെ పాపము ఉన్నట్లయితే ഇരിക്കെ തന്നെ നമ്മൾ പ്രാർത്ഥിച്ച് വല്ലതും നടന്നാൽ పాపము వండుకొని మనము ప్రార్థన చేసి అక్కడ అద్భుతాలు జరిగితే അവിടെ അപകടമുണ്ട്. అక్కడ చాలా కష్టాలు ఉన్నాయి. പിശാച് അവിടെ തന്ത്രപൂർവ്വം അവിടെ പ്രവർത്തിച്ചിരിക്കുക. അവിടെ సాతానుడు చాలా తంత్రంగా అక్కడ ప్రవర్తన చేస్తుంటాడు. അങ്ങനെയുള്ള ദൈവദാസന്മാർ എന്ത് ചെയ്യും? అటువంటి దేవుని యొక్క సేవకులు ఏం చేస్తారు? അങ്ങനെയുള്ള ദൈവമക്കൾ എന്ത് ചെയ്യും? అలాంటి దేవుని యొక్క పిల్లలు ఏం చేస్తారు? അവരത് തന്നെ തുടർന്നുകൊണ്ടിരിക്കും. ആ പാപം അങ്ങനെ തന്നെ ചെയ്തുകൊണ്ടിരിക്കും. వారు ఆ పాపం చేస్తూనే కంటిన్యూ అయిపోతారు, కొనసాగిస్తుంటారు. కారణం എന്താ? కారణం ఏమిటి? പ്രാർത്ഥിക്കുമ്പോൾ കിട്ടുന്നുണ്ട്. ప్రార్థన చేసేటప్పుడు దొరుకుతుంది కదా. ഞാൻ പ്രാർത്ഥിച്ചപ്പോൾ സൗഖ്യമാകുന്നുണ്ട്. నేను ప్రార్థించేటప్పుడు వానికి స్వస్థత జరుగుతుంది ഞാൻ కదా. ദൈവത്തോട് പ്രാർത്ഥിച്ചപ്പോൾ എനിക്കത് കിട്ടി. నేను దేవుడి దగ్గర ప్రార్థించాను, నాకు లభిస్తుంది. പക്ഷെ എന്റെ പാപം മാറിയിട്ടില്ല. అయితే నా జీవితంలో పాపం పోవట్లేదు. പക്ഷെ ഞാൻ അതിനെ കുറിച്ച് ചിന്തിക്കില്ല. నేను దాని గురించి నేను ఆలోచించట్లేదు. അത് വിട്ടുകളയുന്നതാണ്. నేను దాన్ని వదిలేస్తాను. പാപം ചെയ്തുകൊണ്ടിരിക്കെ పాపం చేస్తూనే ఉంటా. ഈ ദൈവത്തെ പാടി സ്തുതിക്കും. పాపం చేస్తూనే దేవుడిని పాడుకుంటా ఉంటా. പാപം ചെയ്തുകൊണ്ടിരിക്കെ പ്രാർത്ഥിക്കും. పాపం చేస్తూనే ప్రవర్తన చేస్తుంటాను. ശരിയാവില്ല. ഇത് ఇవన్నీ సరికాదండి. ഇത് പറ്റില്ല. ఇది సాధ్యం కాదు. ఇది യേശുക്രിസ്തു പറഞ്ഞു, വിശ്വാസമുണ്ടെങ്കിൽ നിങ്ങൾക്ക് നടക്കും. അത് యేసుప్రభు చెప్పారు, విశ్వాసం ఉన్నట్లయితే నీకు జరుగుతుంది అని. പക്ഷെ നിങ്ങൾ പ്രാർത്ഥിക്കുന്നതിന് മുമ്പേ നിങ്ങൾ പാപമോചനം പ്രാപിച്ചിരിക്കണമെന്നാണ് കർത്താവ് പറയുന്നത്. మీరు ప్రార్థన చేయడానికి మునుపే మీ పాపములు క్షమించబడి ఉండాలని ప్రభు చెప్తున్నారు. പ്രാർത്ഥിക്കാൻ നിൽക്കുമ്പോൾ തന്നെ നിന്റെ ജീവിതത്തിലെ പാപങ്ങൾ നീ ദൈവത്തോട് ഏറ്റുപറഞ്ഞ് നീ ഉപേക്ഷിക്കണം. അതെല്ലാം ప్రార్థన చేయడానికి నిలవబడినప్పుడే దానికి ముందు పాపములను ఒప్పుకొని ఉండాలి. ആദ്യം പാപക്ഷമയാണ് വേണ്ടത്. మొదట పాప క్షమాపణమే అవసరం. ഹല്ലേലൂയ హల్లెలూయా ഹല്ലേലൂയ. హల్లెలూయా. ഒരു പാപിനിയായ സ്ത്രീയെ കല്ലെറിഞ്ഞു കൊല്ലുവാൻ വേണ്ടി കൊണ്ടുവന്നിരിക്കുകയാണ് യഹൂദന്മാർ. పాపం చేసి పట్టబడిన ఒక స్త్రీని రాళ్లతో కొట్టి చంపడానికి యూదులు తీసుకొస్తున్నారు యేసుప్రభు ఎదుట. വ്യഭിചാരത്തിൽ പിടിച്ചിരിക്കുകയാണ്. അവിടെ వ్యభిచారం చేస్తుండగా పట్టబడింది ఆమె. അവളെ കൊണ്ടു നിർത്തുകയാണ്. ఆమెను తీసుకొని వచ్చి యేసుప్రభు వారి ఎదుట నిలబెట్టారు. యేసుక్రీస్తునോട് അവർ പറയുകയാണ്, యేసుప్రభుతో చెప్తున్నారు వాళ్ళు, ഇവളെ ഞങ്ങൾ വ്യഭിചാര ക്രമത്തിൽ പിടിച്ചിരിക്കുന്നു. ఈమెను వ్యభిచారం చేస్తుండగా పట్టబడింది. ഇവളെ కല്ലെറിഞ്ഞു కొల్లണമെന്നാണ് మోషే ప్రమాణం. మోషే యొక్క ధర్మశాస్త్రంలో చెప్పబడుతుంది, ఈమెను రాళ్లతో కొట్టి చంపాలని. ഗുരു നീ എന്ത് പറയുന്നു? నువ్వు ఏం చెప్తున్నావో చెప్పు. యేసుక్రీస్తు എന്താ പറഞ്ഞത്? యేసుప్రభు ఏం చెప్పారు? നിങ്ങളിൽ പാപമില്ലാത്തവൻ మీలో పాపము లేనివాడు ആദ്യം അവളെ കല്ലെറിയട്ടെ. మొదట రాళ్లతో కొట్టండి. ആർക്കും അവളെ കല്ലെറിയാൻ കഴിഞ്ഞില്ല. ఎవరికి కూడా రాళ్లతో కొట్టి చెప్పడానికి వారి వల్ల కాదు. അവരുടെ മനസാക്ഷി കുത്ത് ഹേതുവായിട്ടാണ്. మనస్సాక్షి వారిని గద్దించింది కనుక వారు రాళ్లను వేసి వెళ్ళిపోయారు. హల్లెలూయా హల్లెలూయా. యేసుక్రీస్తు നോക്കി, యేసు ప్రభు చూశాడు, ഈ സ്ത്രീ തനിയെ നിൽക്കുന്നു. ఆ స్త్రీ ఒంటరిగా నిలబడింది. കർത്താവ് ചോദിച്ചു, ప్రభు అడిగాడు, നിന്നെ ആരും വിധിച്ചില്ലേ? నిన్ను ఎవరు శిక్షించట్లేదా? ഇല്ല ഗുരു. లేదు ప్రభువా.
ഞാനും നിന്നെ ശിക്ഷിക്കുന്നില്ല, నేను కూడా నిన్ను శిక్షించట్లేదమ్మా, ഇനി പാപം ചെയ്യരുത്. ఇక నీవు పాపం చేయవద్దు. Praise the Lord. ఆమేన్. Praise the Lord. హల్లెలూయా. ഇനി നീ പാപം ചെയ്യരുത്. ఇక నువ్వు పాపం చేయవు. అయితే ఈయన ఏం చెప్తున్నాడు? ఈయన പക്ഷെ ഇവനെ കുറിച്ച് അവർക്കറിയത്തില്ല. కానీ ఈయన గురించి వారికి తెలియట్లేదు. പക്ഷെ നമുക്കറിയാം. మనకు తెలుస్తుంది కదా. നമുക്കറിയാം. మనకు తెలుసు కదా. ഹല്ലേലൂയ. హల్లెలూయ. നമ്മുടെ കർത്താവ് ആരാണെന്ന് നമുക്കറിയാം. మన ప్రభు ఎవరనేది మనకు బాగా Praise the Lord. హల్లెలూయ. Praise the Lord. హల్లెలూయ. അവൻ എന്താണ് ചെയ്തത്? ఆయన ఏం చేశాడు? പാപത്തിന്റെ പ്രായശ്ചിത്തം വരുത്തി. పాపము కొరకు ప్రాయశ్చిత్తం చేశాడు. പാപത്തിന് പ്രായശ്ചിത്തം വരുത്താതെ നമുക്ക് ആർക്കും ജീവിക്കാൻ സാധിക്കത്തില്ല. పాపమునకు ప్రాయశ్చిత్తం చేయకపోతే మనం ఎవరు కూడా జీవించలేము. നാം എല്ലാവരും പാപത്തിന്റെ അടിമകളായി പോയി. మనమందరము పాపమునకు బానిసలమయ్యాం. എല്ലാവരും കുറ്റവാളികളായി പോയി. మనమందరము నేరస్తులుగా అయిపోయినాము. അങ്ങനെയാണെങ്കിൽ നമുക്ക് ശിക്ഷ സുനിശ്ചിതമാണ്. అలాగైతే మనకు శిక్ష నిశ్చయము. നമുക്ക് ശിക്ഷ ലഭിക്കാതിരിക്കില്ല. మనకు శిక్ష నిశ్చయముగా మనకు లభిస్తుంది. നീതി. అదే దాని యొక్క నీతి. ഹല്ലേലൂയ. హల్లెలూయ. ഹല്ലേലൂയ. హల్లెలూయ. മുസ്ലിം സമുദായം പറയുന്നത്, ముస్లిం సముదాయంలో వారు చెప్తున్నారు, ദൈവം അല്ലാഹു കരുണയുള്ളവനാണ്. దైవం అల్లాహు కనికరము గలవారు. ദൈവമേ അല്ലാഹു എന്നോട് ക്ഷമിക്കണമേ എന്ന് പറഞ്ഞാൽ, అల్లాహు నన్ను క్షమించాలి అని చెప్తే അല്ലാഹു ക്ഷമിക്കും. అల్లాహు క్షమిస్తాడు. മുഹമ്മദ് നബി അവസാനം മരിക്കുന്നതിന് മുൻപ്, മുഹമ്മദ് നബി గారు ఆఖరిలో చనిపోవడానికి ముందు അവസാനത്തെ വാക്ക് അദ്ദേഹത്തിന്റെ, అతని యొక్క ఆఖరి మాటలు, അല്ലാഹുവേ എന്റെ പാപങ്ങളെ ക്ഷമിക്കണമേ. అల్లాహు నా యొక్క పాపములు క్షమించుము అని అన్నాడు. ഇപ്പൊ ഞാൻ നിങ്ങളോട് ചോദിക്കുകയാണ്, నేను మిమ్మల్ని ప్రశ్నిస్తున్నా, దైవమా ഞങ്ങളുടെ പാപങ്ങൾ ക്ഷമിക്കണമേ మా పాపమును క్షమించుము എന്ന് പ്രാർത്ഥിച്ചാൽ అని ప్రార్థన చేస్తే ദൈവം നമ്മുടെ പാപം ക്ഷമിക്കുമോ? దేవుడు మన పాపములను క్షమిస్తాడా? ചോദ്യമാണത്. ఇది ప్రశ్న. ഞാനിപ്പോ നിങ്ങളോട് പറയാൻ പോകുന്നതിന്റെ കാര്യം, నేను ఇప్పుడు చెప్పబోయే కార్యము, യേശു ക്രിസ്തു എന്താണ് നമുക്ക് വേണ്ടി ചെയ്തത്? యేసు ప్రభువారు మనకు ఏం చేశాడండి? യേശു ക്രിസ്തു എന്തിനാണ് ഈ ഭൂമിയിൽ വന്ന് ഈ കഷ്ടപ്പാട് അനുഭവിച്ചത്? యేసు ప్రభువారు ఈ భూమి మీద వచ్చి ఎందుకు కష్టపడ్డాడు? പാപം മാറിയെങ്കിലേ നമുക്ക് ദൈവ അനുഗ്രഹമുള്ളൂ. పాపము తొలగిపోతేనే మనకు దేవుని యొద్ద నుండి అనుగ్రహం వస్తుంది. പാപം മാറിയെങ്കിലേ നാം ദൈവ മക്കളാവുകയുള്ളൂ. పాపము తొలగిపోతేనే మనము దేవుని యొక్క బిడ్డలు అవుతాం. പാപം നമ്മുടെ ജീവിതത്തിൽ നിന്നും കഴുകപ്പെട്ടെങ്കിൽ മാത്രമേ നമുക്ക് സ്വർഗരാജ്യമുള്ളൂ. పాపము మన జీవితంలో నుండి తుడిచివేయబడితేనే మనకు పరలోక రాజ్యం ఉంది. ഹല്ലേലൂയ. హల్లెలూయ. ഹല്ലേലൂയ. హల్లెలూయ. അതിനുവേണ്ടിയാണ് യേശു ക്രിസ്തു ഇത്രയും ഭംഗപ്പാട് അനുഭവിച്ചത്. అందుకోసమే యేసు ప్రభువారు ఎన్ని శ్రమలు ఆయన అనుభవించాడు. എന്നാൽ ദൈവം നമ്മുടെ പാപം ക്ഷമിക്കും എന്ന് പറഞ്ഞാൽ, అయితే దేవుడు మన పాపములను క్షమించినట్లయితే యేసుక్రీస్తుവിന് വരേണ്ട ആവശ്യമില്ലായിരുന്നു. యేసుక్రీస్తు మరి ఎందుకని రావాలి? ദൈവം സ്നേഹമുള്ളവനാണ്, ശരിയാണ്. దేవుడు ప్రేమస్వరూపి, అది నిజము. എന്നാൽ അതായത് ദൈവം അപ്പോൾ തന്നെ നീതിയുള്ളവനുമാണ്. దేవుడు నీతి గలవాడు, സ്നേഹമുള്ളവനാണ് ദൈവം, ప్రేమ గలవాడు దేవుడు. നമ്മുടെ പാപത്തിൽ ക്ഷമിക്കുവാൻ ദൈവത്തിന് ആഗ്രഹമുണ്ട്. మన పాపములను క్షమించడానికి దేవునికి ఇష్టం ఉంది. നമ്മളെ രക്ഷിക്കുവാൻ ദൈവത്തിന് ആഗ്രഹമുണ്ട്. మనల్ని రక్షించడానికి దేవునికి ఇష్టం ఉంది. പക്ഷെ അതേ സമയത്ത് ദൈവത്തിന്റെ നീതി പറയുന്നത്, అయితే దేవుని యొక్క నీతి ఏం చెప్తుందంటే, പാപം ചെയ്യുന്നവൻ മരിക്കണം, పాపము చేయువాడు చావాలి. പാപത്തിന്റെ ശമ്പളം മരണമാണ്. పాపం వలన వచ్చు జీతము మరణము. ആ മരണം എന്ന് പറയുന്നത് തീയും ഗന്ധവും കത്ത് തീപ്പയിക്കാവുന്ന രണ്ടാമത്തെ മരണമാണ്. ఆ మరణం అన్నది రెండవ మరణమైన అగ్నిగుండము. അതിലേക്ക് ചെന്ന് ചാടേണ്ട ഗതികേടാണ് നമ്മളെല്ലാവരും. ఆ దానిలో పోయి మనం చావాల్సిందే మన యొక్క గతి. അപ്പൊ തീർച്ചയായിട്ടും നമുക്ക് ആർക്കും ഈ എന്താണ് സ്വർഗത്തിൽ പോകാൻ കഴിയുകയില്ല. నిశ్చయముగా మనలో ఎవరు కూడా పరలోక రాజ్యానికి పోవడానికి ఛాన్సే లేవు. ദൈവം സ്നേഹമായതുകൊണ്ട് നമുക്ക് സ്വർഗരാജ്യം കിട്ടണമെന്നില്ല. దేవుడు ప్రేమ స్వరూపి ఉన్నందువలన మనకు పరలోక రాజ్యం లభిస్తాది అని అనుకుంటే పొరపాటు. എന്തുകൊണ്ടെന്നാൽ അവൻ നീതിമാനുമാണ്. ఎందుకంటే ఆయన నీతిమంతుడు. അവൻ നീതി ചെയ്യുന്നവരാണ്. ఆయన నీతి కలిగిన వాడు. കുറ്റവാളി ശിക്ഷിക്കപ്പെടണം. నేరం చేసేవాడు శిక్షించబడాలి. ഇല്ലെങ്കിൽ അത് നീതിയല്ല. లేకపోతే అది నీతి ఎలా అవుతుందండి? ഇപ്പോൾ